안녕하세요. 저는 이번에 뮤지컬 더 메시지에서 무대, 영상, 조명 디자인을 맡은 이모셔널 티어터의 오필령이라고 합니다. 반갑습니다. 더 기대되는 거는 그 과정 자체가 너무 유기적이고 서로에 대한 믿음과 신뢰도 가득하고 또 그만큼이나 서로의 아이디어를 자유롭게 내는 또 많은 영감을 얻었고 그 영감을 풀어내는 과정 자체가 또 지금 너무 설레고 뮤지컬 더 메시지 파이팅 짜이요.